지금 저 아는 집도 어디 뭐 스웨덴인가 뭐 어디서 이제 배를 갖고 왔어요. 1년에 한 번씩 유리를 간대요. 이게 깨진다는 거죠. 그래서 난 처음에 이 걱정이 되더라고요. 이 한 1000도 가까이 올라가는 열을 이 유리가 건질 수 있을까? 그런데 뭐 그런 게 다 검증이 돼서 이제 온 거니까 여태까지 뭐 유리 깨어 있다는 소리도 못 듣고 저도 이제 그런 경험이 없으니까 그런 게 이제 장점 같아요.